พี่น้อง หมอลำคำผุนร่วมมิตรโพสต์ประกาศด่วนสะเทือนวงการหมอลำ พะนะว่า ด่วนสะเทือนวงการหมอลำ แม่นข่าวหยังน้อ มาสะเทือนคักสะเทือนแน่คักแท้ ไมค์ ไทยเรนู หรือว่าไมค์ จิรวัฒน์ พี่น้องเอ๋ย พระเอกหมอลำรูปหล่อเสียงดี ตะกี้อยู่ร้านลาบซกเล็กยโส เป็นร้านลาบที่มีหมอลำ โอ้ย หมอลำขึ้นต้องหลายผู้หลายคน มีแต่คนหล่อๆ สวยๆ พี่น้องเอ๋ย เป็นหมอลำโซเชียลที่ชื่อเสียงโด่งดัง ไมค์ ไทยเรนู พี่น้อง จะมาซบอกของคำผุนร่วมนิมิตในฤดูกาลหน้า แล้วก็ไปเม้นตอบ หรือว่าเขาเจ้าสื่อสารกันทางใด บอกว่าฤดูกาลหน้าเจอกันแน่ครับ ว่าซั่น ไมค์ ไทยเรนู ลาวเขียนไว้พี่น้อง ฤดูกาลหน้าเจอกันแน่ครับ จากนักร้องร้านอาหารที่โด่งดังในโซเชียล สู่บทบาทพระเอกหมอลำ แม่นว่าสิเป็นนักร้อง แต่ลาวก็ลำดีดีเด้ ลำกลอนใดนี่ โถๆ เสียงดีเป็นตาหน่าย มาลัยออนไลน์ก็หลาย มาลัยสดคล้องคอก็หลาย นะ รูปหล่อหน้าตาดี เสียงดี มาดดี พี่น้องเอ๋ย ไมค์ ไทยเรนู แต่ว่าลาวก็มารับเชิญคำผุนอยู่ แม่นว่าสิมีข่าวว่าสิเข้ามาอยู่อย่างทางการฤดูกาลหน้า แต่ฤดูกาลนี้ก็มีมารับเชิญเป็นระยะระยะเด้ บางวันที่ 1 นี่ก็ขึ้นเวทีมารับเชิญ โอ้ย รูปหล่อหล่อ ใส่ชุดพระเอกหมอลำ พี่น้อง เรียบยุบยุบยาบยาบ เทิงเวทีคำผุนร่วมมิตร พี่น้องเอ๋ย บัดนี้คำผุนกันโพสต์บอกว่า มองแล้วยิ่งทำให้คิดถึงนิว มุกดา หลายๆ คนบอกว่าเหมือนกันมากๆ ดังเป็นพลุแตกแน่นอน มาอยู่กับคำผุนมีงานตลอด เป็นคนผู้ไทคือเดียว เว้าผู้ไทหน้าตาก็คือเดียว เอาบัดนี้ ดังปังเหมือนกันแน่นอน ว่าซั่นว่า นิว มุกดาก็เป็นผู้ไท และบัดนี้นี่ อันไมค์ ไทยเรนูก็เป็นผู้ไท ผู้ไทคือเดียว เว้าผู้ไทคือเดียว พี่น้อง เป็นผู้ไทนำกัน หน้าตาคือกันกับนิว มุกดา ตั้งแต่กิ้วนิว มุกดาเนาะ เสียงดีดี รูปหล่อหล่อ รูปทางด่างคมปานดาราก็ยังว่า เจ้าของผลงานเพลง เอิ้นน้องแซมหมอหนึ่งนั่นแหม เฮ็ดให้คำผุนร่วมมิตรตอนนั้น โอ้ย มีงาน โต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  แบบว่ารัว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  แบบติดๆ กัน พี่น้องเอ๋ย บัดนี้ลาวก็เนาะ ลาวก็เบิดบุญส่ำอุบัติเหตุ นิว มุกดาก็ได้ บัดนี้พอตั้งแต่ไมค์ ไทยเรนูมา คันเราเจ้าเห็นแล้ว คิดฮอดนิว มุกดา ฮ้าย หล่อคือกัน ฮ้าย พะนะว่า พี่น้องเอ๋ย บัดแต่คำผุนโพสต์ว่าลาวสิมาอยู่เนาะ ลาวก็เขียนโพสต์ว่า ว้าย เกิดอะไรขึ้น อ้อมกอดพ่อคำผุนอบอุ่นเสมอ พ่อยกแม่ยกเตรียมพร้อมสำหรับบทบาทใหม่ พระเอกไมค์ ไทยเรนู คำผุนร่วมมิตร ฝากเชียร์และสนับสนุนพระเอกน้อยนำแน่เด้อพี่น้อง ว่าซั่นว่า บัดนี้ไมค์ ไทยเรนู ลาวก็มาแชร์เด้ ลาวมาแชร์แล้วลาวก็เขียนว่า เมื่อถึงวันหมอกจางทางฟ้าเปิด เอาคือเพลงไหมไทยแท้วะ เมื่อถึงวันหมอกจางทางฟ้าเปิด เพลงผู้ใดวะ ลาวมาแชร์ ลาวมาแชร์ ไมค์ ไทยเรนู มาแชร์ พี่น้องเอ๋ย วันที่ 10 นี่ก็สิมารับเชิญอีก 10 มีนาคมนี้จะมารับเชิญคำผุนร่วมมิตรอีก พี่น้อง มีมาลัยออนไลน์พร้อมเด้อ บ่แม่นธรรมดาเด้อ ร้องเพลงพี่ไหมไทยเนาะ เพลงอิหยังกำลังดังนั่นแหม ให้บุญนำพา ให้สายเน้นจ้องหน้า สองเฮาฮักกันแน่เด้อ ชาตินี้คงได้พบเจอ ก็บ่อยากให้เธอจาก โอ้ ร้องบ่เป็น แล้วลาวก็หมุนเข็มขัดติ้ว โอ้ มาดดี มีดาบพร้อม พี่น้องเอ๋ย ไมค์ ไทยเรนู จากร้านลาบซกเล็กยโส อุ้ย ตอนนั้นเคยมีกระแสเด้ เคยมีกระแสว่าลาวสิไปอยู่กับค่ายโตเกียวมิวสิกของผู้ใหญ่บ้านฟินแลนด์นั่นล่ะ พี่น้องเอ๋ย โอ้ย แม่ๆ อะไรพากันเชียร์ว่าซั่น อยากให้ลาวไปอยู่โตเกียวมิวสิก เอาไปเอามากะเป็นอันว่าบ่ได้ไป พี่น้องเอ๋ย หลังจากบ่ได้ไป โอ้ย โตเกียวมิวสิก เอฟซี ตั้งตอนนั้นก็ว่าจะเลิกติดตาม จะเลิกติดตามเด้ ผู้ลางคนก็ได้ ตอนลาวบ่ได้ไป พี่น้องเอ๋ย ลาวอาจสิมักทางหมอลำก็ได้เนาะ เพราะว่าอยู่ร้านลาบละโส ลาวก็สิแต่งโตหมอลำเรียบยุบๆ ยับๆ คันไปทางพุ้นอาจสิบ่แม่นสไตล์ลาวก็บ่จัก อันนี้ข้อยคิดเอง คิดเอง บัดนี้มาอยู่คำผุนลาวก็ได้ใส่ชุดเพชรเหลี่ยมๆ ยุบยับ ยุบๆ ยับๆ ลาวอาจสิมักสไตล์นี้ พี่น้องเอ๋ย บุญเพิ่นสร้างมาทางนี้ สร้างมาเป็นหมอลำ ก็รอพบรอชมด้วยกันกับพระเอกใหม่ ไมค์ ไทยเรนู หรือว่าไมค์ จิรวัตร บนเวทีของคำผุนร่วมมิตรในฤดูกาลหน้าอย่างเต็ม น่าจะแน่นอน ใช้คำว่าแน่นอนอาจจะได้เนาะ เพราะลาวก็มาเว้าแล้วเด้ ว่าฤดูกาลหน้าเจอกันนะ เอาเป็นว่ารอฤดูกาลหน้าก็แล้วกัน ฤดูกาลนี้ก็มาแบบรับเชิญวันที่ 10 มม.นี้ รับเชิญที่คำผุนร่วมมิตร เสียงอึ่งคนเก่ามาเว้าสู่ฟัง ไมค์ ไทยเรนู ติดตามต่อไป สวัสดีครับ สวัสดีครับ